สวัสดีครับ มื้อนี้วันที่ 18 มิ.ย. 2564 นะครับ ตลาดเช้าแก้งคร้อ จังหวัดชัยภูมินะครับ มาเบิ่งไอ้ฮังเผิ้งนะครับ ฮังละ 30 บาทนะ นี่นะครับท่านผู้ชม ฮังละ 30 บาทนะครับ เดี๋ยวผมสิพาท่านผู้ชมไปเบิ่งนะครับ ว่าฮัง 30 บาทใหญ่ขนาดไหนนะครับ นู่นนี่ เดือนหน้า เดือนใหญ่ ได้โอกาสนมผงมันขึ้นปากนี่ไปดู อันนี้ยังหาอะไร อันนี้คืออ้อปอเป็นตาฮักแท้ ตัวนี้จะขวดนี่ ไปหามาแต่ไส ไปหามาแต่ไส จังหวัดเลยจ้า จังหวัดเลยบ่ นำลูกเต้าบ้านนี่ อ๋อ นั่น อันนี้มันก็สิแก่แล้วเนาะ จ้า มันออกเรื่อยๆ นะคะ เนี่ย เสียง่ายโลด 10 ปีก็บ่เสีย นั่น เราซุมฮังน้อยๆ นี่มันราคาใดแน่ ฮังไหนเนี่ยสิบอก เอาละฮังเนี่ย ฮังนั่น 30 บาทนึงจ้า ก็คือตายว่า ฮัง 30 บาท กับฮังนี่มันพอๆ กัน ส่ำกันบ่ ง่ายเบิ่ง เดี๋ยวแต่แกล้งมึงดู จ้า ต่อกันนั่นล่ะ แล้วแต่สิเอาฮังไหน เดี๋ยวฮังนี่แหละยาย ฮังนี่แหละ ฮังอัน 60 จ้า หน้าขายบ่แพงเด้อล่ะนี่ มันเป็นมิ่มน้อย โอ้ มันเป็นมิ่มน้อย ขายถูก เอาอันนี้ก็พอยาย อันนี้ก็อันนี้ อันไหนมันน้ำหวานหลายกว่ากันวะ คือกัน ยังจะยังบอกเดียวเด้ เดี๋ยวแต่ลูก เอาอันนี้แล้วกันนี่ ราคาพอไปรูปร่างมันก็พอๆ กันเนาะ สมราคาล่ะค่ะ กำลังซื้อ เอาบ่จ้า เออ กำลังซื้อเป็นตาฮักเลยยาย แม่น เดี๋ยวเรา ใส่ยกให้ผมเบิ่งก่อนเนาะ ถ่ายรูปไปฝากหมู่ก่อน คือว่าตาได้หนังหนัง ถ่ายอยู่ในนี่ก็ถ่ายแล้ว แม่ เอาไอ้สีเหลืองกับสีขาวมันต่างกันยังไง แล้วแต่ดอกไม้ แล้วแต่เกสรค่ะ 30 บาท เออ จ้า พ่อสิตายว่า มีว่างยายเล็กบ่มาติคน ไปแล้วค่ะ บ่เอาเผิ้งใหญ่จักขวดเนาะ